আমার ভাঙ্গা মনে দুঃখ দিয়া কি সুখ জানি পাইলে, বন্ধুরে তোর মনের সাধ মিটাইলে। প্রতিজ্ঞা করিয়াছিলে মাথায় হাত রাখিয়া, আমায় তুমি ভুলিবে না, ও গো আমার পিয়া। আমার বুকে শেল মারিয়া না জানি কার মন রাখলে। এই, আমার বুকে শেল মারিয়া না জানি কার মন রাখলে, বন্ধুরে তোর মনের সাধ। কিতারে? বন্ধ করিলে কেনে? আমার ভাল লাগে না। ভাল লাগে না? কেনে ভাল লাগে না? আমার জানে কয় নানি, তুমি যেলা মাথা আছড়াইরায় নানি, ওলা মাথা আছড়াই যাও। ও সোনা রে, তুমি যেহেতু আশা করছো তুমার তালুর চুল আছড়াইতায়, তাইলে এক কাম করো, টুপি একটা তুলো, আর তারারে দেখাই তুমার যে স্টেডিয়ামো চুল নাই। না, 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 আমার শরম করে, আমার লাগতো না, এই, লাগতো না। দেখাইলাই রে বাবা, না, না, আছড়াই দে। না, না। আছড়াই দিলাই। না, লাগতো না। এরা আমার অইলে না, না, আরেকটা দুঃখ রইছে। দুঃখ? হ্যাঁ। কিতা দুঃখ? তুমি প্রত্যেক দিন আমারে একটা সিঙ্গারা খাওয়াও, একটা সিঙ্গারা আমার কুন্তা অয় না। তুমারে অখন থাকি না দুইটা খাওয়াইতে অইবো। আর টেকা বাক্কা দিন ধরি বাকি রইছে, দেও না, বাবা, তুমার লগে থাকতাম না। এই, জাগাত ব্রেক মার, আর আগুয়াইস না, হুন। অউ যে উঠিয়া কইলে তোর বেতন বাড়াইতাম, তোর টেকা আটকাইল আমার গেছে, তোরে সিঙ্গারা দুইটা খাওয়াইতাম, সবতা অইবো। কিন্তু আমি থাকরাম আর কয়দিন দেশো? মাত্র দুই এক দিন, 3 দিন। 3 দিনকুর ভিতরে আনি আমি তো যাইমুগি দেশ ছাড়ি। আর তুমার যে টেকা আছে মি আমার গেছে জমা, এগুন একলগে নিবা, এককালীন নিলে আনি একটা কামো লাগাইতে পারবায়, বুঝছো? হ্যাঁ। ইটা তো daily, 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 daily হুনরাম। তুমি তো দিলাইবায় নি। দিলে না, দিলে না, নিলে মন দিলে না, এত যে নিঠুর বন্ধু জানা ছিল না গো, এত যে নিঠুর বন্ধু জানা ছিল না। ওরে আমি যারে বাসি ভালো, কাজলের চেয়ে কালো। তাগা না রিয়া, ইদা এটাই বইয়া ইনো কিতা করি? ও, গফফরের মানে শূন্যস্থান পূরণ করা দে এটাই নাই নি? যাই সান, দিলে না, দিলে না। না, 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 তুমি আমারে অখন থাকি দুইটা সিঙ্গারা দিবায়, আর টেকা 100 করি দিবায়। হুনরায় নি, হুনরায় নি? আমার মনাইর কিলান মুখ ফুটিছে, হি, আমার বিলাইয়ে আমারে উঠিয়া কমিয়ায়। এই। না, না, তুমি দিবাউ লাগবো, দিতে অইবো আমারে দুইটা সিঙ্গারা। আচ্ছা, আচ্ছা, দিতে অইবো। ই ফুয়াগুটা তোর লগে লগে থাকি থাকি ওলা কষ্ট করে। আর তুই কেনে দুইটা সিঙ্গারা ইগিরে দিতে না, হ্যাঁ? বাবা, তুমি কে বা? মন্তাজ আলী রে। মন্তাজ আলী? হ্যাঁ। দূর মিয়া, আমরা পাড়ার মন্তাজ চা তো ইলান নায়। তুমি আরো কে? দূর, ঠান্ডায় আটাইছে তুরা। তুই মন্তাজ চা নায়? আরে, আমি কে রে? তুমি নি? আমি মন্তাজ চা জানি। না, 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 না। দূর, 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 বলকে খারাপ টেটের ফুয়াইন, আমি মন্তাজ আলী। আচ্ছা, কেমনে তুমরার সন্দেহ লাগে না যে আমি মন্তাজ আলী না? হাফ লেডিস লাগে নি তুমরার গেছে? হাফ লেডিস লাগে না রে বাবা, তুমারে বিজাংড়ার বাচ্চা, হুনো। তুমারে সন্দেহ লাগের দুইটা। একটা অইছে কি তুমার মাথা মুখা চাইয়ারলে লাগের 6 মাসর যে শিশু আছে, তা শিশুন্তর এখান লাগের যে কেপটা লাগাইছো, বুঝছো নি? হ্যাঁ। আর 2 নম্বর বিষয় অইছে কি যে সন্দেহটা লাগের, তুমি যদি আমার মন্তাজ চা অইয়া থাকো, তাইলে তো তুমি আইয়া বচ্চাত্তি মনাইর পক্ষ লইতায়, ই আফজলর পক্ষ লইলায় কেনে? না, না, ঠিক তো আছে, তুমার পক্ষ কেনে লইতায়, আমার পক্ষ লইতায়, আমারে দুইটা করি সিঙ্গারা খাওয়াইবা। দুইটা করি না নি? ও শেষ, আর একটাও খাইতায় নায়, বুঝছো? না। আই, হাসত। দিলে না, দিলে না, নিলে মন দিলে না, এত যে নিঠুর বন্ধু জানা ছিল না গো, এত যে নিঠুর বন্ধু জানা ছিল না। আমি লাইন ছাড়িয়া বেলাইনো গেছলাম গি। তোর ভাইয়ে লন্ডন মানে হবায় থাকি পাঠায় অত টেকা, আর তুই কিতা তারে সিঙ্গারা খাবাইলিতে নি? হকল টেকা যাইবো গি গঙ্গায়। ইয়া! কিয়া, তুমি ও কিতা কইলায় বা, ও বা মুরব্বি? তুমি তো আসলেউ তো 2 নম্বর মানুষ, তুমি দুমুখী নারায়ণ। ও কইলায় কিতা, আর অখন আবার বদলাইলায় লগালগ কথা। এ আফজল, যেমনে মারমু বাবা দি সত্রাত্তি, বুঝছো? তুই ওরে গাইল দা তলাই দিবি, বুঝছো? মারিস না, মুরব্বির সামনে মারলে হ্যালো? হ্যালো? উঠি যা, গাইল, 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 গাইল। আমার চাচারে গাইলি দিবে না, বুঝছস নি? চাচা পয়লা কল্পনাত আছলা, অখন বাস্তব জীবনো আইছইন। আচ্ছা, ও ভাতিজা, জি, স্যার। তুমি যাইবা কোন দিন? চাচা, যাইমুগি তো। এক, দুই, 3 দিন আছি আর দেশো। মাশাআল্লাহ, মাশাআল্লাহ, যাও দোয়া করি রে। জি, স্যার। ফ্লাইনো মনে কয় যাইবা, জি না, স্যার, ফ্লাইনো যাইতাম না। তে কিতা? বিমানে যাইমু। বিমানে? জি, জি, জি। ইটা কিতা বেটা বে? আকি ফ্লাইনোর চাচার ঘরর ভাই এখান আছে বিমান। ও। আর আরখান অইলো ফ্লাইন, বুঝছি, বুঝছইন নি? বুঝছি, বুঝছি। ফ্লাইনে ওটা বিদেশ যায় না, আমি তো লন্ডন যাইমু তো। ও, অনেক মানুষ খোঁজটা রে, ও জান রে বাবা। অইলেও বেটা, যাওয়ার আগে চাচার বাড়ি যাইও, আরো এক মাত আছে। আপনার বাড়ি? আচ্ছা, যাইমু নে, আচ্ছা। আর গেলে চাচার ওটা দিও তো, ওটা। ও নে ভাই। বেটা, ইটা আর দিও, ওটা কিতা দেখা যায়? আমি তো চিন্তা করি পাই। আমি তো চিন্তা করি পাইয়ার না। ও আচ্ছা। পিস্তল দিতাম রে, পিস্তল। না বেটা, দূর, আল্লাহ, আল্লাহ, বুঝছো না তুমরা। কইছি আমার লাগি একটা বিলাতি আতর আর চেন, চেন, ওটাত মারতাম গরান লাগাইয়া, চাচা মসজিদো গেলাম নে। যাও রে বা চাচা, সেন্ট আর আতরর কথা কইরায় নি, আমি আরো মনে করছি মনে বন্দুক পিস্তলর কথা কইরায়। বেটা, বন্দুক আমার ইটার লাগি সমস্যা নাই আছে, আমি গিয়াও না তুমারে সেন্ট আর আতর দিমু, যাও। আচ্ছা, আচ্ছা, কইরা বাকি যাওয়ার আগে চাচার বাড়ি গিয়া চা নাস্তা করিয়া যাই। ও চাচা, ইটার লাগি আটকিতাম নায় বা, বুঝছো নি? তুমার বাড়িত চা নাস্তা। আচ্ছা, কাইল পরশুর ভিতরে আমি যাওয়ার আগে একদিন যাইমু কিনা? দাওয়াত খাইয়া আইবে, আচ্ছা, বুঝছো নি? আর গাঁওত আইবো নি বিমান, তেরে নেওয়া আছে। ওই, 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 গাঁওত আইবো, ভাইসাবে তো হুনছি আনি, লন্ডন থাকি বিমান এখান, বড় বিমান। পাঠাইবো নি? তাইন রিজার্ভ করবা। আচ্ছা, বুঝছো নি? আচ্ছা, আইবো রে, ওখানে আইবো। ইগু কে ইনো ফালাইয়া থইলো, দেখছাইন, ও ভাই রইলে গাছ উঠলো নি। ইগু কিতা বা? আমরার বড়া বেটা বি। ও, তে শুইয়া শুইয়া যাও কি? না বেটা, দূর হাল্লা, হাল্লা, ইগু ইনো ফালাইলে গাছ উঠবো, বেকার পড়ি থাকছো একটা বিষ। চকু দিয়া যাও কি, আমার আব্দুল্লাহ শুইয়া শুইয়া খাইবা, আমরা বড়া খাইলা। কিতা বে? তুই বই রইলে কেনে বিজাঙ্গার চাও, এলিয়নর বাচ্চা? যাইতাম না। সিঙ্গারা খাইতে আনি? তে আগে কও, দুইটা খাওয়াইবা সিঙ্গারা। তোরে সিঙ্গারা দুইটা কিতা খাওয়াইতাম বেটা? একটা সিঙ্গারা যে খাওয়াই, ওলানু যে বাটে ভাত দোস গন্ধে টিকা যায় না। আরে, দূর না, আমি পারতাম না, দিলাম, আর কই দিবায় নি দুইটা সিঙ্গারা। তুই পারতে নায় তো? না। তুই ভাত দোস না? তে দিবা আরো বেশি। দিমু যা। 50 টেকা বলুন দিবায় নি, 100 টেকা দিবায়। দিমু বে, দিমু বে, আয়, আয়, আয়। মারো কেনে? বিজাঙ্গার বাচ্চা আবার মারিচ্ছে। দূর, দূর। আচ্ছা হোসেন, অউ যে খাড়াইয়া শাস্তি পাইরায়, আরাম লাগে নি? কিতা লাগি বইয়া পেশাব করলায় না? কিতা করতাম হুজুর, কউক্কা চাই। সামনে পানি উনি নাই, অউ মনে করছি খাড়াইয়া পেশাব করলে। রাস্তাঘাটে পানি কাঞ্জি না পাইতায় পারো, টিস্যু লগে রাখতায় পারো না। আর সামনে মসজিদ, মসজিদো গেলে কিতা অইলো নে? মসজিদো যাইতাম, মোর কন্ডিশন বেশি ভালা নায়, বুঝছইন নি? আচ্ছা রে বা, যাইগি এখন আমি। আর জীবনে ইলা ভুল করতাম নায়। ভুল করছো তো করছো, লগে আরোকটা ভুল করলায়, মিছা মাতলায়। আচ্ছা কও চাই, অউ আইজ লাগাইয়া তুমি কয়দিন শাস্তি পাইলায়? আর তো কয়দিন অইবো মুয়াজ্জিন সাব, সপ্তাহ 10 দিন অইযিবো না নি? আচ্ছা, তুমার মুখেউ কইরায়, 7 থনে 10 দিন। 1 সপ্তাহ বা 10 দিন শাস্তি পাওয়ার বাদেও যুদি তুমি ঠিক অইলায় না, আর কিলা তুমি ঠিক অইবায়? ওই, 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 গুলাম বাচ্চারে একবার লাত মারি ফালাইয়া ঠেং ঠুং ভাঙ্গিলা, নাইলে অলা কাটিল, ইখান কইলাম না। কিতা বা কাক্কু দুমুখী হাফ, আইয়া তো আঙ্গুল দিলাইলা রে বা মোর উপরে। শাকালাকা বুম বুম, স্টেপ যা কইয়া দিলাম, যেখান কইরাম হাছাউ কইরাম, নানি বা মুয়াজ্জিন সাব, এই, এই। অইছে রে বা ভাইসাব, তুমি আর বিজলাইও না, কই যাইরায়? তাগা নারী, বারইছি গাঁও চক্করো, ফাতারে যাওয়ার উদ্দেশ্যে বারইছলাম। অখন তুমরার গুনগুনানি হুনিয়ার, এই, বলকে খারাপ টেটের উয়ার সাইনবোর্ড অখান দেখিয়া, হিবায় না গিয়া ওবায় আইলাম, এই। ইয়াই, ইয়াই কইরো না, বলকে খারাপ টেটের উয়া। হুনো, ফাতারে যাইতে, ফাতারে যাও না, নি সুজাইয়া মন লাগে না, মোর উপরে শাস্তি দেখিয়া শান্তি পাইরায়, খুশি অইরায় নি? হ্যাঁ, বন্ধু যখন বউ লইয়া আমার বাড়ির সামনে দিয়া রঙ্গ কইরা হাইটা যায়, ফাইটা যায়, ও বুট্টা হাইটা যায়। আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। আপনার সামনে বেটায় গান গার, আপনে যদি কুনতা কইন না, আমার বিচারো লাগিলা। আচ্ছা ভাইসাব, আমারে এখান কথা কও চাই। ফজরর অক্ত তুমারে মসজিদো দেখলাম না, তুমি কই আছলায়? তাগা নারী, যে কুয়া পড়ছে রে বাবা, খেতার তল থাকি বার অইতে জানে কোন। নারের বাদে লেমটন জ্বালাইলে আধার দেখা যায় না, ওলা ঝাপসা। আর কই যায়নি মসজিদ, আল্লায় মাফ করবা, হিবায় গেলায় গি। আরে কানো ধরাইলায় তার বেটার রে, ইগে বালা করছে উবাইয়া মুতিছে। তুমি ইনো শাসন কররা, কে লাগু? ও ভাইসাব, আগে দেখলাম তার বিপক্ষে মাতরায়, অখন দেখি তার পক্ষে মাতো। কিতা, মসজিদো গিয়া অ্যালাউন্স করিলিতাম নি? অইলো বেটার আসল খাইছলত। দুমুখী হাফ বেটা, এমনে নি আমি কই। এ, বলকে খারাপ টেটের উয়া তার পক্ষ লইয়া মাততাম বে, বন কর, তাপা মারি মুখর গুয়ামুরি মজা ছুটাই ফেলাই দিমু কইয়া দিলাম। ও বেটা, আমারে মসজিদ লইয়া মাতের, আমি তার পক্ষে মাততাম, তোরে ইনো কেনে রাখতে দিতু? ও ভাইসাব, মাততে মাততে দেখলাম অখন বেশি মাতিলিরায়। শুক্রবারে দেখি বিচারর আগর কাতারো, আর ফজরর নামাজো পাই না। আরে বা মুয়াজ্জিন সাব, অউ তুমারে কিতা কইলাম, মানে হজরর অক্ত উঠতাম পারি না, আত্তা গতরে আত্তর আত্তর করে, মানে ঠান্ডায় আখড়াইলায় আর কি। উঠবার জানেও কয় না, এর বাদে যে সাবানা, সরকাতুন নাশা সাবানায় যাতা মারি ধরে উঠতে দে না, ওলা কিতা করে আত্তা শরীরে ঠান্ডা লাগিয়া আনলে। অইছে রে বা ভাইসাব, বুঝছি। অখন তো আর ফজরর টাইম নায়, জোহরর টাইম অই যায়। আমি মসজিদো গিয়া আজান দিলাই, আর আপনে অজু বানাইয়া তসবি উসবি পড়বা। আইও। হ্যাঁ? ওই দেখছইন নি? চউখর পলকে বেটা কেমনে দি গেছে গি? ও বেটা কেমনে গেল? আমি দুমুখী আর এমনে কইনি বেটারে, দুমুখী মানুষ, হ্যাঁ? ও গেল কুনবায়দি? কেমনে দি গেল, তুকাইয়া দেখইন না আপনে। সবটা বেজাল তো আপনে লাগাইছইন। এই যে, তুমি রে, ওকে কেনে বা? মজা নি? বড় মজা রে। মরিচ দিও না, না। মরিচ। মরিচ তোমার কইলে বা, কে কইলে না, না, আমার ভিতরে জ্বালা দিবা। যাই না। না খাইতাম না। নাকি? আউড়াই খাইতাম নে। দূর। বড় মজা রে। এ আফজল, ও আইজকু আমি বুঝলাম, তুই সিঙ্গারার লাগি অত পাগল কেনে, বুঝছস নি? আর আছে নি? তাহলে দে। ওই মনে হয় দুইটার দামও মাত্র দিছে, আমি দুইটা লইয়া আনছি, এর মাঝে একটা তুমি হারাইছো। কইলে আমারে খালি দুইটা দিবায়, ওখানে একটা তুমি হারাইছো, আমি আর পাইতাম কই, আর সেজন নাই। নাই নি আর? নাই। হাছা কই? নাই তো। লুকাইলে কেনে? নাই। দেখি। নাই বা। আমি কইছি দেখি। ধরো, ওই যে এগু আছে। এগু আছে? ও। এগু পাইলে কই, টেকা কই পাইলে? আমার পকেটে 5 টেকা আছিল বাবা, দিছিলাম, ওগু দিয়া আনছি। এ রে বাছা, আইজকু তোমার ওলান ফিটা ফিটি, ওলান রুন্দা রুন্দিমু। 5 টেকা তোমার বাবায় দিছলা। বেইমান, আমি 5 টেকা সকাল থাকি পাইয়ার না তুকাইয়া, তো 5 টেকা দিয়া আনছস তুই। আচ্ছা, তোমার তোরা খাইলাও। হ্যাঁ? খাইলাও। খাইতাম। খাইলাও। ইয়া আফজল, বিষয় বুঝলাম না রে। তুই তো ইলা মাগনা দেউরা নায়। তুই আমারে দিলে দিলে আরো মেলাই রে। ইউত কিতা ফুরাইছো কছাই? খাইতাম না। কইলা? না, ওই তো আমার তো বাপ। ওই তো হচ্ছে বাপ। এ কমর মুরাজ কিতার? খবিস কিয়ানোর, ছি, ছি, ছি। থু, করে দি। তুই। ই কিতা করলে বেটা রে? লে, লে। ভাইসাব নি? ইয়াল্লা, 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 ভাইসাব, খেয়াল করছি না ভাইসাব, আপনার উপরে পড়ি গেছে নি? ওতা করস নি রাস্তাঘাটে? তোর ভাইরে আমি ফোন দি কইতাম অই। ইয়াল্লা, ইয়াল্লা, ভাইসাব, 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 কিতা কইন না জানো, ইতা যদি কইন না নি, বুঝছইন নি, ভাইসাবে ডাইরেক্ট আমার ফ্লাইট মিস করি দিবা। ভাইসাবে আমার লন্ডন যাইবার দিতা না রে বা, ভাইসাব, বুঝছইন নি, ইতা কইন না জানো রে বা, ভাইসাব। কিয়া মাবুদ, ওই মানে ভাই, ওই ইয়াল্লা, ইয়াল্লা কইয়া নু বেটার ধরিল সিঙ্গারা ফুসিল ডাইনু। এই বন্ধ কর বেটা। ইয়া আল্লাহ, ভাইসাব, হাছাউ তো, সারা সিঙ্গারার গুড়া দি আপনার শরীর বড়াইছি। ভাইসাব, বাদ দেউক্কা, বাদ দেউক্কা। আমি মুছিয়া দেই। এই বেটা, এই, বন্ধ কর, বন্ধ কর। এর লাগি তো কই, তোর ভাইয়ে টেকা পয়সা দে, তুই রাস্তাঘাটে খাইয়া ইটে ইটে ফালাই রে। না রে বা ভাইসাব, ইলান কইন না জানো, ইলান যদি কইন না নি, তাইলে ভাইসাব এবারে চিন্তা নাই, বুঝছইন নি, দরকার লাগে নাকু এগু দিলাইমু তোমারে রে বা ভাই, তার বাদে খুশ থাকো। তুই মানে ভাই, দেখাও না নে বেটা রে, ও মাসর টেকা আইছে নি, আমার টেকা উকা রইছে বা বেতনর। ওই, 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 বালা কথা মনো করছো। কইরাম ভাইসাব, ভাইসাবে কিতা ই মাসর টেকা উকা পাঠাইছইন নি? টেকা তো আইলে তোরে দিতাম না। কেনে? তুই টেকারে নষ্ট কররে, বিফাই কররে, আমি দিরাম গো। ও ভাইসাব, ও ভাইসাব, ও ভাইসাব, রাগ করিও না। যা রে, বনাটির বাচ্চা আনাড়ি, তোরে কেগিয়ে কইছে তুই সিঙ্গারা তিনটা আনতে আর আইন্না বেড়াটা লাগাইতে। ও বেটা যে ভুলিয়া গেল গি? বেশি মাতি না, তোমার আন্দুরি এলে কাটমু, এলে কাটমু, এলে কাটমু। আই, পুরি বেটা রে, এই, এই, অনু ভাই, এই, ইটা কই, ইটা কই, উবা, উবা কইছে, এই। সঞ্জনা, এই সঞ্জনা, উবা বেটি, উবা, উবা। পারতাম না, পারতাম না, দৌড়াইয়া দৌড়া। তোর দৌড়াইতে পারতাম না, উবা। এই বুড়ি, এই, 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 এই। উঠ, উঠ, উঠ। হ্যাঁ? কিতা রে? ও বিজাংলার বাচ্চা, ও বিজাংলার বাচ্চা, বা হরিয়া। আর কুনু মার লগে গিয়া ধাক্কা খাইতে পারলে আনি? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। দেখলায় নি বেটা, কিতা করলো তোমার সিধা ফুয়া অগিয়ে? চাচি, ইগু আমার ফুয়া না, আরো বেটার ফুয়া, বুঝছো নি? আমার লগে থাকে। ও বিজাংলার বাচ্চা, বনাটির ঘরো আনাড়ি। তোমার আর কুনু মা দেখলায় নি চউখে? কুন মার লগে গিয়া ধাক্কা খাইছো, হ্যাঁ? কিতা বে? না, না, না। ওই রে বাবা, ই ফুয়াটা বড় বাদ। আচ্ছা বেটা, তে তুমি এগুরে দৌড়াইরায় কেনে? চাচি, আমার লগে ই বিজাংড়ায় ভুল করছে, তার লাগি এগুরে দৌড়াইরাম। কইরাম, সানজেনারে কেনে দৌড়াইরা আপনে? দৌড়াইরাম কেনে? তে হুন রে বাবা, ফুইরে নানি তাইর বাপর পকেট তনে টেকা চুরি করিলিছে। তাইর বাপ আইলে নানি আমারে বকবা, এর লাগি দৌড়াইরাম। অউ ধরছি। তে কিতা করতাম? খুঁজলে দেও না, অতার লাগি আমি চুরি করি লইছি। সানজেনা বেগম সানজু, চুরি করা মহাপাপ। 2 দিন বাদে 3 দিন কুরু খালো যাইরাম গি আমি লন্ডন, সাত সাগর তেরো নদী পাড়ি দিয়ে বিমান চলিয়া। তোমার টেকা পয়সা যা লাগে আমি দিমু, বুঝছো? তুমি তাইলে টেনশন করিও না। তোমার কত লাগবো, কত টেকা নিবায় তুমি? মাই গো মাই, আমার টেকা দিতে পারে না, তুমি সঞ্জুনা বেগম সঞ্জুরে দিলাইবায় টেকা, না নি? হুনো মে সান্দু, খালি মাত্র নান্দু। কিতা কইছা চাচিজি? ইয়া আল্লাহ, 3 দিন বাদে তুমি লন্ডন যাইরায় গি নি বেটা? তোমার চাচায় তোমারে কুন্তা কইছইন না? জি, জি, চাচিজি কইছইন, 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 বুঝছইন নি? চাচির লগে আমার দেখা অইছে, তাইন উঠিয়া কইছইন আমারে যে, "ভাতিজা মনাই, তুমি আইও আমার বাড়িত, যেহেতু যাইতায় গি দেশ ছাড়িয়া, গাঁও ছাড়িয়া, আর কুনদিন আইবায় না আইবায়, চা বিস্কুটর দাওয়াত।" হুনো বেদিশা বেটার মাত, ও বেটা, তুমারে চা বিস্কুটর কথা কেনে কইতা? আমি তুমারে দেশি মুরুগ দি দাওয়াত খাবাইমু। এবলা আও রে বাবা, চাচির থুড়া মাত আছে তুমার লগে। চাচিজি, আমারে অলা মায়া করো, আমি জীবনে আগে কল্পনা করি পাইছি না, বুঝছো নি? দেখছস নি আফজল, আমার চাচি আমারে দেশি মুরুগ দি ভাত খাবাইতা। ওগো, ইতা লাগতো উঠতো না, আর কিতা মাত অখানো মাতিলাও। ও বা, ইনো মাততাম কেনে? বাড়িত আও, চা বিস্কুট খাইয়া খাইয়া মাতমু। চাচি, বাড়িত যাইতাম, আপনে তো কইরা ঠিক আছে, কিন্তু সানজানা তো একটা বার কইলো না যে বাড়িত যাইতাম। অইছে, ঢং করিও না, আইও। আচ্ছা, তে আও। যাইতাম তো মাত্র বাড়ি। আচ্ছা, ধরো। I, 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 I. অউ কামটা কিতা করলায় কওছাইন রে ভাই? কত দায়িত্বশীল মানুষ তুমি। অউ বাড়ি তন টেকা আইনা হউ বাড়ি দেও, অউ বাড়ি তন টেকা আইনা হউ বাড়ি দেও, কত মারাত্মক কাম করো। আর ফিকটা ফালাইলায় কিলা আমার উপরে, কুন বিবেকে ফালাইলায় তুমি কওছাইন? মতই রে, মাততে মাততে বেশি মাতিলে রে। আমি অউ বাড়ি তনে টেকা আনিয়া হউ বাড়ি দেই না, অউ বাড়ি তনে টেকা আনিয়া অউ বাড়ি দেই না। আমার বিদেশ তনে টেকা আয়, বিদেশ তনে আইয়া হারলে অউ বাড়ির টেকা অউ বাড়ি গছাইয়া দে, হউ বাড়ির টেকা অউ বাড়ি গছাইয়া দে। আর তুই কইরে ফিক ফালাইছি, তোর উপরে তো ফালাইছি না, তোর লুঙ্গিত ফালাইছি ফিক এটা। এতে কিতা অইছে? ও মাই গো মাই, এ? ইশকে না চায় রে অলি গলি, নায় নি? অলি গলিত ফিক ফালাইতে পারলায় না নি মিয়া? কি সুন্দর ফিনিশিং দিয়া মাতরা, আমি ভুল করছি। আর তুমি জানি মিয়া মারাত্মক বড় ভুল করি আমার উপরে ফিক ফালাইছো, আমার লুঙ্গিত ফিক ফালাইছো মিয়া, বুঝছো নি? ইতা কাটিং দিয়া মাততো না, কাটিং দিয়া মাততো মতই মিয়া, তুমার চেয়ে আরো বেশি কাটিং দিয়া মাততা পারইন, কিন্তু মানরাম তুমারে এখনো। অইছে রে বা, বাদ দে, আর বেশি মাতিস না। লুঙ্গি ইখানর দাম কত? আমি দিলাইমু নে তোর লুঙ্গির দাম। হ্যাঁ? কিতা কইলা? হ্যাঁ? লুঙ্গির দাম দিলাইবা নি? লুঙ্গির দাম দিলাইবা? আমানত শাহর লুঙ্গি, 1390 টেকা। ও হুনো, হ্যাঁ। সারা জীবন তোর বাপে 50 টেকা দি লুঙ্গি পিন্দলো, আর তুই নাইলে বড় জোরে 150 টেকার লুঙ্গি পিন্দলে। না বউ, লেচু খায় কাঁটা, আগের দিন বাঘে খাইছে বউ, এখন খালি কুনটা কিনা যাও, 1 টেকার জিনিস 10 টেকা, 10 টেকার জিনিস 90 টেকা, বুঝছো? অততা মাত মাততো না, ইশকে না চায় রে গলি গলি, 1390 টেকা বিটাও। ওই, 1390 টেকা বিটাও। হ্যাঁ, কাকু। এ মন্তাজ, দুই মুখী হাফ, কিতা বুঝলে সাক্ষী দিলাইলে? আরে অলি মিয়া, নারে নারে বন্ধুরে, কল্লা খাইলো উন্দুরে। ও নারে নারে করি ও ভাই আইলাম, ও দেখলাম টেকার মাত চলের, এখন 1300 কত 20 নি? 90 টেকা। 1390 টেকা দিল না নি কাকু? I. I গো আমার সিরে ভাই, ইগু সিরে না মরে মনে। ইশকে না চায় রে অলি গলি, কাকু, ও টেকা উনটা লইয়া দিলাও। 1390 টেকা পায়ও না। অউ লুঙ্গিত ফিক এক জোড়া ফালাইছলাম। অউ গর লুঙ্গির দাম 1390 টেকা। ইয়া মালিক, ভাতিজা লতা ভাঙ্গো। জি, কাকু। এক লুঙ্গির মাঝে আস্তা দুনিয়াই মিলাই দিলায়নি। হারা জীবন দুনিয়া আইলাম, তোর বাপে 50 টেকার দামর লুঙ্গি পিন্দইন। আর তুই 1300 টেকা ইখান লাগাই দিলে, আমি তো বিশ্বাস করতাম পারলাম না রে। কিওর 1390 টেকা? কাকু, কাকু, একটা কথা কই, দুমুখী, দুমুখী কাকে বলে, কয় প্রকার রে বাজান? বুঝছি, তুমার ভাই চাইলে বুঝ যাইতে, এই আমার সিরিগু। এই, এখন ঘটনা কি আল্লাহর হুয়া, ইখান গর্দনা মার্কেট থাকি কিনছে মনে হয় 30 টেকা, কিলা মুরব্বি বেটার গেছ থাকি 1390 টেকা লইলি যায়, 30 টেকা দিয়া বিদায় করে আল্লাহর হুয়া রে, উঙ্গা খোফা আছে। ওই, ওই, আমিও কইছলাম, তার বাপে 50 টেকা দামর লুঙ্গি পিন্দে। এই, 30 টেকা নিছে নি? এ বেটা যখন কইছে, নাকি? না, 30 টেকা অইতো নায়। এক কাম কর, লুঙ্গি ওখান দে, আমি ধুইয়া দিলে। দূর মিয়া, খুললা না, আমি আমার নিচে টাঙ্গে টাঙ্গে আছে কি না? নাই নি, নাই নি তোমার, না। আল্লাহর হুয়া, ওলা আলোতে লাচ্চার নি তুমি। কাকু রে বা, কিতার লাগি নয়া বেজালটা লাগাইলা? মুই তো বাইরে বাইরে টেকা কুনটা লইলাম নে, তুমি লাগাইলা বেড়া। আগে যেন কইছিলা মুয়াজ্জিন সাবে, হ্যাঁ? নামাজের কথা, পুরুষ শান্তি রে বাজান, ইয়া মালিক, ওবা কইছি। দিলা টাটা পরে নেই, লাগে লাগে, চউখর ফলকে। গিলা বাচ্চা কিনানির। আমারে যে কইরে নামাজের কথা, আমি নামাজ পড়িমি। আমি কইরে দেখাইয়া পড়ি না। যেমন জিকির কলবে কলবে পড়ি মনে হয়, দমে দমে পড়ি জিকির, লা ইলাহা ইল্লাল্লাহ, আমি আমার পড়ি। হিতা নামাজ নাই বো, হিতা নাই, লেচু গায়ে কাটাইবা। এই বেইমানি, মরার পরে যে শাস্তি পাইবা, শাস্তি বাবা, শাস্তি মাফ নাই রে বাজান, বেইমানি। দুমুখিরে আল্লায় মাফ করইন না, মনো রাখো। হে মন্তাজ, I, I, ইতা বন্ধ কর। তারে জিকা কর, হে যায় নি কদিন নমাজো। সব জাগাত রে বা, আমি যেখানো আই, ওনা গিয়া বেজালটা লাগা, বুঝছো নি? আমার টেকা টুকা দেওয়া লাগতো না লঙ্গির, বুঝছো নি? মোর লঙ্গি মুই দিয়া দিম নে, ইশকে না চায় রে অলি গলি। I, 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 আল্লাহ রে আল্লাহ। দেখো চাইন, তার বাপও আছিল আলা জীবন কুন নেরা। আর হে বুলে এখন 1300 টেকার লঙ্গি লাগাই দিছে, গপ দিল, বাজা গপ দিয়া। অলি, আচ্ছা হুন চাই, ও হুনলাম মনে হয় যাইতো গি লন্ডন, তার বুলে ভিসা আইবো। অখন কিতা যাইবো গি নি? না রে বো, ই ব্যাপারে আমি জানি না। ই যাইতা উইতা পারতা না, ইতা মনে কয় গো পাইরা লন্ডন, লন্ডন বুলে যাইবা গি, হুনো লন্ডন কই আর বাংলাদেশ কই। তুমি কিতা টেকা দেছ না কেনে? ভালা তো ব্যবসা করি। ও, ভাংতি নাই। এ? ভাংতি নাই। তার ভাইরে জিকা করি আমি তোরে জানাইমু নে। কথা কইতাছি না, কথা এটা কি আছে? 500 টেকা, 500 টেকা। দেখ না কেনে ভাই, রে দিমু নে ভাঙ্গাইয়া। না, আচ্ছা, অন্য সময় ভাঙ্গাইয়া দিমু নে 50 টেকা। আচ্ছা, আচ্ছা, তে যাই। আল্লাহ রে আল্লাহ। ও ভাই, কিতা এক বেগ লাগাইছে, আজাম লাগে। দূর যা, আবার বুলে ব্যবসায়ী, ভাংতি থাকে না, দিলে দিলে। দুনিয়া খাইতে পারছে না, দুনিয়া তোরে খাইবো। মরকির বলা, হায়দার করে হায়দা। ও চাচি, চাচি। কও রে বাবা। যা কইছইন বুঝছি আমি, আর কালকে তো দাওয়াতো আইরাম নানি। আইয়া চাচারে লইয়া বইয়া মাতমু নে, হ্যাঁ? মাতিয়া কিতা করতা? আমি তাত নাই। ওই, তুমি তাত নাই, ঠিক আছে, তার লগে না অইলেও চলবো। আমি তো আছি, আমার কাছে বিয়া বইতে পারি। হুনরায় নি তার মাত, কিমান লাত মারিয়া বুঝছস নি, ওর বড়ুর খাই করিলাই। খারাপ কি আনো? কুনু জাগাত লইয়া গিয়া তোর ইজ্জত বাঁচাই যায় না। বেয়াদব। ইয়া আল্লাহ, মনাই, তোরে নু কইলাম যাইবার আগর দিন দাওয়াত খাই, তখন দেখা যায় না কই যাইলি। আসসালামু আলাইকুম, চাচা। ওয়ালাইকুম। বিষয় হইছে গিয়া, চাচি আইছইন রাস্তা, তো চাচি লইয়া আইছইন বাড়ি, বুঝছইন? কিতা রে? আমারে সম্মান দিয়া তোর উস্তাদে চেয়ার দিলাইলো, বিয়াদবর ঘরর বিয়াদব, বুঙ্গা বলকে খারাপ টেটর হুয়া, কুন বিবেকে চেয়ারো বইলে বিয়াদব? উঠো রে। যেমনে ফুট। জানেন নি? উঠোস না। অগু আতে তাকলে কে দাও? বলকে খারাপ টেটর হুয়া, আদব কায়দা হইছে না, এটা আমি জবানি করতে সাজি। বাহ। জবানি করতে না নি। ও সাজি। জি? কইরাম তে আর, লোক তো চাচির লগে আমার এক বিষয় মাত করতে হইছে। আর কালকে আইয়ালে মাতমু নে, বুঝছইন নি? আমার সময় শর্টে যাই কি? আচ্ছা, যাও, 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 ইয়াল্লা, বেঁচে থাকো বাবা, বেঁচে থাকো, আল্লাহ বাঁচাইয়া রাখুক। আমি কইবে? ওই, ওই, আমি লেঙ্গা, লেঙ্গা, বিলাই লেঙ্গুর হইয়া যা। আমি সালাম করি। যা, আমি ঠিক আছে। সালাম করি বা। ভাই। আমি তাহলে লিয়া যাবি, বাদে যাই কি? আচ্ছা। বাদে আপনি বেজার হয়ে যাবে, হইবে আপনারা সালাম করেন, না, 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 না। লঙ্গি তুলি, লঙ্গি তুলি, যাই। সালাম করি, আলে করি। রাজি? হ্যাঁ। কইরাম, ওকদা ছাড়ো না কেনে? দেখি যেন তে একটা হনো গিয়া তোমার লাগি ব্যবস্থা করিয়া দিমু নে, হি? আমার বুনিয়াদি লাঠি গুন পাওয়ার আছে। পাওয়ার আছে নি? এক গাঁওর বাড়ি লাগে নি? এক গাঁওর বাবারি কিন মারি। ওই যে বাড়ি লাগে নি? আরে বাবা। আফজল, হ্যাঁ? ওই যে ওটা বিমানে আমি যাই। ওই যে, ওই যে, ওই যে। ওটা, ওটা নি? ও, ওটা বিমানে যাই। ইয়া তো। মারিও না, দিলা, দিলা, একটু সাজি, যাই কি, আজকে আচ্ছা, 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 যাই কি? আচ্ছা, যাও, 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 যাও। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। এই, না, এই। এই, বাড়ি বুঝাইয়া কইছুন তুমি। বুঝাইয়া কইতাম পারলাম কই আর, কাইলকু যখন আইবো তখন বুঝাইয়া কইলাম। আচ্ছা, তুরা কইছি। তুরা কইছুন, কইলে অইবো। আচ্ছা, যাও, তোমার তার লগে তুরা দরকার আছে, ঘুরে। যাই হোক, ঘুরে, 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 ঘুরে। যা, যা। যাবে, হাজরি হয়ে গেল না। তা পিঠে উঠে ওলা খাও, খাও, খাও। ছি, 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 রে, আমার পাঞ্জাবি তো ইয়া দিছস কেন? আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। ও মতই, লঙ্গি উঙ্গি বড়াইছত না কিতা মুতিয়া? মতই, ও মতই। দূর রে মাঝি সাব, পেশাব উশাব করছি না। ওই দেখুক্কা, দেখুক্কা। কিতা? দেখরা নি আপনে কিতা? ইয়াল্লা, ই অবস্থা কে করলো রে? আর কে কউক্কা তাই? স্ক্যানার চায় রে অলি গলি। বেটায় বিদেশি টেকা গনতে গনতে চকুক গেছেগি। মনে করছে রাস্তাত ফালার, মোর লঙ্গিত ফালাইছে ফিক। ও দেখছো নি, বিপদ আইতে কইয়া আয়নি। আগে যে সময় কইছিলাম নমাজো আও, যদি নমাজো যাইতায় কি তাইলে ই বিপদো পড়ো না। আপনারে কইলাম না নি মুয়াজ্জিন সাব, মুই বেশেবো আছি, বেশেবটা বুঝতা না নি আপনে? নমাজর কথা কইয়ালেও তোমার তান বেশেব শুরু অয়। ও মুয়াজ্জিন সাব, হকলর লগে আপনে আমারে তুলনা দেইন না জানু, আমি তো ইলা নায়। তুমি যে কিলা নি ইখান আমারও জানা আছে। মন্তাজ ভাই যখন চকুর পলকে নাই অইলা, তুমিও তো অউ সময় দৌড় মারি গেলায় গি। বেশেবো আছলাম করি না দৌড় দিলাইছি আপনার। আচ্ছা, মুয়াজ্জিন সাব, একটা পরামর্শ দিতা চাই। আমার এই লুঙ্গিটা 1390 টেকা অইবো না নি? হুনলায় নি মা, দি গাই সারা গাড়াউলি, কে তুই? যে বেটার বাপে 30 টেকা, 40 টেকা, 50 টেকার লুঙ্গি ফিন্দিত। আর হে বড় জোর 70-80 টেকার লুঙ্গি ফিন্দিবো, বুঝছইন নি? আর হে কি ভাড়া দে? আমার গেছেও লাগে ইখান বড় জোর 70-80 টেকা অইবো। অততা মাততো না রে বা, লুঙ্গি আমি লইছি, আমি জানি দাম দর। আমানত শাহর লুঙ্গি, ভিতর নাম করা কোম্পানির লুঙ্গি, 1390 টেকা একদম। অইছে, বন্ধ কর, আর লাম্বা লাম্বা মাতিস না। ই লুঙ্গি মুখা চাইয়াও লাগে নানি গর্দনা মার্কেটর লুঙ্গি। আর যুদি নানি বেশি উচ্চু বাচ্চু মাতস, তে লুঙ্গি খুলিয়া দেখিলিমু নে কুন কোম্পানির লুঙ্গি। অবু না জান, আমি দেখতে তুমি কেনে দেখতায়? আমি দেখরাম, আমি ও, দেখ, দেখ, কুন কোম্পানির লুঙ্গি। আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ, এ রে, ইতা আমার সামনে করিও না রে বা। ও মতই ভাই, যাও রে বা, বাড়িত গিয়া গোসল উসল করিয়া নমাজ খানো আও। আর তুমি তাইন নমাজো আও না কেনে বা? জি, নমাজো আইমু আর হুজুর। আচ্ছা, গাঁওর মানষে জানইন, বুঝছইন নি? আপনে অত জানইন না, আর জানতেও পারইন। আমার তো 3 দিন বাদে ফ্লাইট, লন্ডন যাইমুগি। আচ্ছা, আচ্ছা, মাশাআল্লাহ, মাশাআল্লাহ। দোয়া করইন জানু আমার লাগি। দোয়া করতাম। জি, জি। এ আতে দোয়া অইতো নায়। মসজিদো আইও, মসজিদো আইও। পারা হুজুর, পারা, পারা। মসজিদো আইও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। হায় রে, ইয়া মালিক। আচ্ছা। কিতা কানে কানে কইয়া গেলা? হুজুরে কইয়া যাইরা কানু। হুজুরে কইয়া যাইরা, টেকা 500 দিও, তোমারে দোয়া করবা। যদি টেকা 500 দেও না, তাইলে দোয়া অইতো না। এই, অত ফারার লগে থাকি তুই বড় ফারা অইবে। দূর বেটা। এ, তুই বন্ধ কর, আর মাতিস না। তোর অত দামি যে লুঙ্গি করিয়া নি, লুঙ্গির মাঝে ফিক ফালাইছে কিগি? আর কেরে বা ভাই মনাই, ইশকে নাচায় রে অলি গলি, গলিত না ফালাইয়া ফালাইছে মোর লুঙ্গিত, বুঝছো নি? আর কেউ অইতো রে ভাই, নাকে মুখে এক চড় দিলাম নে, মুরব্বিয়া বিপদো ফালাইছে, আমার ইজ্জত দেওয়া লাগে তো। অখন তোরে বিজাংড়ার চা মতো এলিয়নর বাচ্চা, আমার তো জানো কর কি জানোস নি? তোরে তাবাইয়া উষ্টাইয়া কানাড়ি উড়িয়া নি লাত মারিস। কিতা কইলে? আমারে কেনে তাবাইতে? তুই জানোস না? কুন মানুষর বদনাম আইয়া আমার সামনে গাইরে? কুন মানুষরে উঠিয়া কইতে তুই মারতে? আমার ভাইসাবে লন্ডন থাকি টেকা দেইন অলি মিয়ার গেছে, আর ও অলি মিয়া টেকা দেইন আমার গেছে, আর ও মানুষরে উঠিয়া কইতে তুই মারিস। ও, তে আমার উপরে ফিট ফালাইতো, তোমার টেকা দে, তোমার ব্যাপার, আমার দুষ করছে আমার ব্যাপার। এরে হুনো বাচ্চা, বেশি মাতিস না, নাইলে বাচ্চা, পান একটা ওগুরে দিয়া নাই, মানে মুখ ভরিয়া ফিট ফালাই। মগের মুল্লুক পাইছো নি, হ্যাঁ? বারে বারে মন উপরে যন্ত্রণা দিবা। খালি যাইতাম কি দেশ ছাড়িয়া, বুঝছেন, জাগিয়া নে কয়টা দিলাইলাম রে, তোর আর যাওয়া অইতো নায়। দূর কুবার বাচ্চা। শঙ্খ দোষে লোহা জলে ভাসে, তুমিও বাহ। এরে জাগি, জাগি, জাগি। দূর, দূর কুনানো, একটা সিঙ্গারা খাওয়ানির মুরত নাই, আর অখন আমারে গুলিয়া গেছে গিয়া। কিতা? সিঙ্গারা খাওয়ানির মুরত নাই। কুচাটা কারে মারছস, তারে না আমারে? না, তুমি যে আমারে খাওয়াবা। অন থাকি কইছো তুই। না, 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 হরি যা। না, না, তোর সিঙ্গারা নাই? না, তুই না, ভাই, রে। হ্যাঁ? রে, না, আইতাম না। কুচা আমারে মারছস নি? না, না। কানো দে? তোর দি। ও না। তোর দি না। কাটুও। কাটু দিতে পারস নি? না। কল্লা তলে দিয়া রাখ। তুমি দেখাই দিও, আমি পারি না। আমি দেখাই দিতাম না, তুইও। পারি না তো। আজকে আর। এলে আইতা পারতাম না, কানো ধর দিও বা। তোমারও ফিরিতের জ্বালায় জইলা ফুইরা হইছি কালা, প্রেম জ্বালা কি পাগল বানাইলো বাবা কেল্লা। তুই যদি অইতি গলার মালা, তুই যদি অইতে, কিতা বেটি? আব্বা, তোমারে একটা কইতাম আছলাম। কিতা কইতা গো মাই? একটা কইতাম বাবারে দেখি হুনিয়া। তুমি তেন আমারে যেলা কইছো, আমি ইলা রাজি নায়। কিতা? তুমি তেন আমারে যেলা কইছো, আমি ইলা রাজি নায়? তার মানে কিতা বুঝাইতা চাইরায় তুমি, হ্যাঁ? তুমি তেন আমারে যেতা হিকাইয়া দিছো, আমি ইলা কইতে পারতাম না। ইয়ে, শাকালাকা বুম বুম, ফুরিয়ে বলে কি? ইলা না কইলে অইবো নি? লন্ডন যাইতা নায় নি গো মাই, বেইমানে হু হু করিয়া অফারে, বুঝরায় তো? হুনো আব্বা, আমার লন্ডন যাওয়ার দরকার নাই। হে লন্ডন গেলে না আমারে লইয়া যাইতো। তাগা না রে, যাইতো না কেনে বেটি? হে আমারে রাস্তাত পাইয়া কইছে, আর 3 দিন বেবুরে আছে বাকি, 3 দিন বাদেউ ফেলার, বিমান বুলে তারার গাঁওত গেলাম বু। হুনো চাইন আমার আব্বার মাত। ও আব্বা, হ্যাঁ? গাঁওত কিলা বিমান আইবো বা? গাঁওত কিতা বিমানবন্দর আছে নি? ইখানো তো আছে, আমরার গাঁওত তো বিমানবন্দর নাই। বড় জমিনও এখান নাই যে জমিনও আইয়া বিমান লামতো। ইতা সব আন্দু তোমার কানো পরামর্শ দিল তা। ইয়াল্লা, এই যে বলটিলর মনে করে। ওটা কিতা মাতলো, আমি কুনতা বুঝলাম না গো মাইজি। ওই, ওই, ইগু বেইমান, ইগু টাউট। আমি তো পারতাম না তারে কইতাম। ওই গো মাই, ইগু টাউট আছে তো, আমারে চকুর পলকে না নিয়ে গিয়ে বেইমানি মাতিলিল আমার লগে। তোর মারে ডাকতে চাই, তোর মারে ডাকতে কইবে। এ, তোর খাতির নেতা যাবা না। কিতা অইছে? কেনে ডাকরায়? ও ভাই, আচ্ছা। ওই যে বুঝবাইছে নি মনাই কত বড় বেইমান। হে উঠিয়া কইলো, "অনো আইবো, হে লন্ডন যার কিতা দুম বুয়া আমার ফুরিয়ে অখানো কইতা কইতা।" ইতা তোমারে কে কইছে? কিতা কইছি? কে কইছে যে মনাইয়ে বুয়া মাতে? আমার ফুরিয়ে। ইতা আন্তাজি, হে 3 দিন বাদে বিদেশ যার আর আমারে মোবাইলো মিছা দেখাইছে। হাসতি। ও বলকে খারাপ টেটের ফুরি। আমার বউরে মিছা দেখাইছে। আর তুই ইতা কইরে কি বিদেশ যাইতো না, তোরে ইতা কিগিয়ে কইছে? আর ইতা যে কইরে বিমানবন্দর আমরার গাঁওত আছে নি, অখন কিতা বিমান লামতে অইলে বিমানবন্দর লাগে নি? যে মুটা রজব আলী ভাই টুমা অনো তো লামতে পারে গো। ওই যে করে যা, অতটা মুরব্বিয়ানা করিস না, যা, মুরব্বিয়ানা করিস না, আন্তাজি লাগাই যখন নষ্ট করি। মুরব্বি তো তুমি বানাইরায়। ইতা। তুমি বানাইরায়। আমি কিতা বানাইতাম? তে ফুরির কথা তুমি হুনো কেনে? তাই ইতা কর বিমানবন্দর আমরার গাঁওত আছে না, আমি কইলাম যে রজব আলী ভাই যে টুমা আছে, অনো বিমান চার করলাম। তুমি তো আর আম্মো। কিতা? বিমান আমরা গাঁওত লামতো কেনে, আর বিমানবন্দর গাঁওত অইতো কেনে? আর রজব আলী ভাই টুমার মাঝে বিমান লামতো কেনে? লামতো না। ও আম্মো, এয়ারপোর্ট তনে বিদায় অইবো। এয়ারপোর্ট তনে? ওই, ওই। তে ফুরির কথা ঠিক আছে। এ বেইমান, এ বেইমান। আবার দেখি ফুরির কথা। কেনে ফুরি, বিমান আমার ফুরিয়ে কইছে গাঁওত লামতো না, বিমানবন্দর লামবো। তুমি বুঝরায় না, ইটা তোমার ভুল। তুমি কি সাফ কুনানোর? দুইও ভাই কথা মাতো তুমি। দূর, আমার ফুরির কথা ঠিক আছে, ইগু বেইমান। ইগু হকলটি বেইমান। কইলো আল্লাহর ফুয়া আইতো আইলো না। হকলটি, হকলটি বেইমান আল্লাহর ভাই। হকলটি বেইমান। তোমার ফিরিতের জ্বালায় জইলা ফুইরা হইছি কালা, প্রেম জ্বালা কি পাগল বানাইলো বাবা কেলা। তুই যদি হইতে গলার মালা। এ ও ভাই, ও ভাই, আমার এখান কে? দেখরা যে চাইন, দাঁতর জিবা বা কিতা হামাই গেছে। এ জামাইলা। তুমি বন্ধু কালা পাখি। বাবা, কালা পাখি, বাবা, ও কালা পাখি, বাবা। কিতা অইছে? আজকে কি সিঙ্গারা খাওয়াইলাই না, 50 টেকা দিলাই না। যেমনে মারমু বনাটির বাচ্চা, আনাড়ি বাবার দিছ ওর, বুঝছস নি? খালি দেবে বিটি বিরা খান চিড়চিড়ি করে রেখে। বে। কেন তাই কি? বে। এই, আজকে যাইরাম কই? যাইরাম যে তোমার অনো যাইরাম। দাও তো যাইরাম, তে সিঙ্গারা কিতা রে আজকে? আজকে সিঙ্গারার দিন না, বুঝছো? আজকে অইলো গিয়া নি চা বিস্কুটের দিন। খালি চা বিস্কুট নি? সিঙ্গারা আমার খাওয়া লাগবে, সিঙ্গারা না খাইলে আমার বুদ্ধি অয় না বেটা। কিতা রে ও টাউট, সিধা লে কই যাস? কিতা কইছস? টাউট কইছি। হে? মতই, ও কইলে কিতা? তুই মানে টাউট কইলে? না রে মতই রে, তোর কথা হুনিয়া বড় কষ্ট পাইলাম। এ এই গাঁও ছাড়িয়া, এই দেশ ছাড়িয়া, এই বাংলার মাটি ছাড়িয়া সাত সাগর তেরো নদী পাড়ি দিয়া যাইমু গি বিদেশ। আর মাত্র তিনটা দিন আছি রে। এই মনাইরে পাইতে নায়, কিন্তু আমারে আইয়াও কইলে ভোলা দেখার টাউট। কান্দিবে, মতই কান্দিবে। এ মনাই, আর অভিনয় করি মাতিস না, বুঝছস? তুই দিনো একবার যাইরে বিদেশ, আবার বিদেশ তনে আইরে। হুন, টাউটামি বাদ দে, বাদ দে। এই আফজল, তোর বাপে আমারে কিতা কইছইন জানোস নি? কিতা? কইছইন নি টাউটের লগে থাকতে না, এগুর লগে কিতার লাগি? না বা, তাইন কইছইন আমার নানি বেতন বাড়াইবা, সিঙ্গারার টেকা। হ্যাঁ, বেতন বাড়াইবা নায় নি? তার বেতন ঠিক আছে নি? না, না, সবটা ঠিক আছে। তাইন কইছইন আমার সিঙ্গারা একটার জাগাত 2 টেকা পাইবা, আর টেকা 50 টেকার জাগাত 100 টেকা দিবা। এ মতই, আফজল অইলো গিয়া আমার মানুষ, বুঝছস নি? ইগুরে ফুসরুঙ্গি দিস না, নিতে পারতে না। এক কাম কর, তুইও তো আনি বেকার কমিটির লাউডা সদস্য, আমার লগে আইও, দরকার লাগলে তোরে ওলা সিঙ্গারা খাওয়াইমু আনি, আর তুমারে 100 টেকা রুজ দিমু মি, আইও। নাই, তোর লগে থাকি আমি মরতাম নি, তোর লিপস্টিক মার্কা মাত হুনিয়া বেকার আমারে বিগড়াইস না। ও আফজল এগু মরের তোর লগে লগে থাকি, পাইরে নি রে পয়সা? না বা, কইছইন জমাইয়া আছে নানি, কুনি এক লগে দিলাইবা কইছইন তাইন, না নি? পাইবা নি, দিব না তুমার বাপে আর তুমি খাইবায় নে। তোর বাপ নাই, কুমু নাই। নিমুগি তোর তনু তো নাই। এ মতই, হুন, একটা কথা কই, বিজাংড়ার বাচ্চা এলিয়নর ছাও। অউ যে আমার আফজলর কিছু পয়সা আমার গেছে আটকাইল, ইগুন আমি ইচ্ছা করি রাখছি। আমি যাইবার সময় আনি আমার আফজলরে আনি আমি মুঠ মারি দিয়া যাইমুগি। একে আরো 70 দিয়া যাইমু, বুঝছস? আর হ্যাঁ, তবে একটা কথা মতই, অখন আমি তোর লগে মাইর করতাম চাইলেও পারতাম না, কারণ অইছে গি আমি বালা একটা জাগা যাইতাম, নাইলে বুঝলেও নে মনাই কুন চিজ হায়। আচ্ছা, ওরে মনাইছান পাখি, আচ্ছা, কও চাই মোরে বুঝাইয়া বালা করি, কুন বালা কামটা যাইরায় তুমি এখন? ওই তো বা। বন্ধ করো মে সান্দু, ও হলতাত কেনে মাতো আন্দু। এ মতই, হ্যাঁ? এগুর মাত কথা হুনিস না, বুঝছস নি? ভাইর লাগি দোয়া করিস। আর ভাই যদি নানি বিদেশর মাটি যদি যায়গি, গিয়া বলা ফাড়া মারিও। আমার এগুরে মারি ফেলাই দিবা এতে। আচ্ছা, ক, ক, কিতা কইতে ক। তোর লাগি একটা মোবাইল পাঠাইমু নে বালা যা, বটমালা। হ্যাঁ। যাতে আনি তুই মোবাইলো আমরারে ফোন দিতে পারস, গাঁওর মানুষর লগে যোগাযোগ করতে পারস। তে যে আর কি? আচ্ছা। ভাই, যাইতাম টাউনো। টাউনো? ও টিকেট ফিকেট করা লাগবো আনিবে, বিমানো লাগি টিকেট। আউরি দিকে আউরি লাগরা এখানে তুই। না, ও তো সান। হ্যাঁ, কিতা কইলো? কইলাম নু মাততে না, আবার বরাবর মাতস কেনে? ইবাদে যাইরা, ওবাদে গিয়া, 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 হো, মফিজ মিয়ার বাড়ির উঠানে যাইমু গি, বুঝছস নি? গিয়া মেইন রোডো উঠি যিমু। আর গাঁওর যারে পাইলা, এরে কইলা কি যে বা যাইমু গি বা, দোয়া বদুয়া করিও, বুঝছো নি? বদুয়া নাই, দোয়া করিও। তো দোয়া দিতা, আর মন্তাজ চাচা যে আনি। হ্যাঁ। বেটার বাড়িত না গেলে নু পাররাম না। বেটা সার দাওয়াত দিছইন, মুরব্বি মানুষ, আর মানষে তো আমার মায়া করে। জি, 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 বুঝছি। তোর এখন তো আর নাই বে, বুঝছস নি? তোরে তো গাঁওর এগু মানষে দেখতে পারে না, এটা তো জানি। বুঝলাম, বুঝলাম, যাইতাম না, বুঝলাম। স্যার, লেগে কয়, লেটাস বড়া খাওয়াইতো। বুঝলাম। যা রে, যা। যা, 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 যা। আইও বে, না আইও বা। কিতা? ওরে, আরক কথা হুইন্না যা। তোর কপালো বিদেশ বিদেশ নাই, বুঝছস নি? ফাড়া মাইরা আমার সামনে লাভ নাই। বুঝলাম, মন্তাজ বেটার ফুরির লগে দেখা করাত যাইরে, সানজানার লগে। লুকাইয়া লাভ অইতো নায়। কিতা? এ, হুনিয়া যা, হুনিয়া যা মতই। হকনর দুয়ায় নানি গরু মরে না, বুঝছস নি? আলা আলা টাল খান। কইলে কিতা, সানজানার বাড়িত যাইতা? এমনে মারমু শটে, শটে নু আর্জেন্টিনা ফাটাই। কে রে, তুমি নানি বিদেশ যাইবা কি রে? তুমার সানজানার করে আমার লেটাস বড়া খাওয়াইতো। সিঙ্গারা আজকু খাইছো নি? না। আর খাইতায়ও না? না, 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 না। বেয়াদব, বেয়াদব। ময় মুরব্বিও মানে না, এমন বেয়াদব। ইয়া মালিক, বেলি বাজের কয়টা? ইতা দেখা যায় এখনো আইলা না। এ কইবে? রানরানিয়া কইতা। কিতা বাগার দে? আসসালামু আলাইকুম, চাচা। ওয়ালাইকুম সালাম। আমি তুমার তানর বাড়িত আইলাম বেটা, আইছো নি? জি চাচা, আইছি। ই নাট বল্টু রে তো যাই যাই। ইয়া আল্লাহ, চাচা, ওলা লোক ধরছে গিয়ে, বুঝছইন নি? রাস্তার মাঝে হে আইতো না করি তিনটা থাবা মারছি, চাইরটা চড় মারছি, ছয়টা টেকর মারছি। এর বাদেও লোক ছাড়ছে না। একবারে সিনা জুকর এখান লোক ধরতো, তার লাগি লইয়া আইছি। কে রে, এখন কোন আনে সিঙ্গারের টেকা দেওয়া লাগবো? ফুড়ার বুড়া। মুড়া না বে, তাইন মন্তাজ চাচা, মুড়া কিতা? বেটা কুবা, মুড়া কইছে না, মুড়া কইছে না, আরো কিতা কইছে? লাগে যেমন আমারে বুড়া কইছে, এ টেংরা ফুয়া, কিতা কই? জি না চাচা, জি না, জি না। এ না নি আপনারে বুড়া কইছে না, বুড়া কেনে কইছে? তো কিতা কইছে? আপনে তো জুয়ান মানুষ, এ আপনারে বুড়া কইছে, বুঝছেন? তে যা, যা, কিতা কইছে? হ্যাঁ, কিতা কইছে? ও চাচা, হ্যাঁ? আপনার হাউজ একটু বেশি না নি? ওই রে বাবা, দূর। চাচার দাউদ মনে হয়, চাচা। না। ও দেশটা কিনা নি, আমি বললাম, তুমি না, এটা দাউদ এক জিমা, বুঝছেন, এটা হাউজ আচ্ছা, দিও, এ কইবে? আর গরম পানি দিন যেন হাউজো। এ ভাই, আয়, তাহলে আইছি। আসসালামু আলাইকুম চাচি, ভালা আছইন নি? ওয়ালাইকুম আসসালাম। না, আইছো নি রে বাবা? জি, জি। কইলাম, রান্দা তো শেষ নি চাচি? ওই, ওই, রান্দা শেষ, গুদামো হারাই দেও গিয়া। কিতা কিতা রানছো? আমি পারতাম না কইতাম। চুপ, বন্ধ কর। এ রে, ইনো বইয়া মাতরে কেনে? আও রে বাবা, ঘরো আও, রান্দা অই গেছে। আইও চাচা, যাই। এ রে, খাড়াও, কারে খাওয়াইতা? টাকা না রে, ও বেটারে খাওয়াইতাম, 2 দিন বাদে লন্ডন যাইতো কি, ফ্লাইট রেডি। ও বাটপাররে খাওয়াইতা নি? এ কিওর লন্ডন যাইতো? ভাইসাব, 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 রাগ গুসা করিও না, ইতা কিতা মাতো উল্টা পাল্টা, টেকা 500, 1000 লাগলে দিমুনে। হকল জিনিসর আলামত দেখা যায় অন্য লাখান মিলে, বিষয়টা ভাঙ্গিয়া কইতা নলিয়া। ভাঙ্গিয়া আর কিতা কইতাম, তাইলে হুনো। তার ভাই যে যেগু লন্ডন থাকে, হিগে তো আর না, এ তো বাড়ি উড়ি হকলতা বেচি ফালাইছে। হে কইছে আর দেশো আইতো নায়, আর তারেও টেকা পয়সা দিতো নায়। আর হে যে লন্ডন যাইতো ইতো করে, লন্ডন তারা নিতো নায়, আর হে জীবনে যাইতো পারতো না। দূর মিয়া, তুমার লগে আমার কুনু দুশমনি আছে নি? অউ যে ডাটাটা আইয়া ফালাইলায় আমার, হ্যাঁ? তুমার আগে কে কইছে মিয়া, তাই ইয়া কইতায়? তাইন না নিলে কিতা অইছে? সাহায্যে আমি যাইমু, আমি দরকার লাগলে হাতিয়া যাইমু গিয়া। ও দেখছো নি আব্বা, কইছলাম না নি ইগু বাটপার। ওই, ওই, স্মার্টলি বাটপার, ইগু বউত বড় বাটপার। এরে বাটপারি করি আমার টেকাও দেয় না, আর সিঙ্গারা, সিঙ্গারা একটার জাগাত আর দুইটা কুনুদিন অয় না। যাও রে দুখ, যাও রে দুখ, জানে ওলান কইরা আফজলি এমনেও কিন্তু মাথা মগজ ঠিক না, আমার আতর কান্দাত আইতায় না নি। জঞ্জালির বাচ্চা জঞ্জনি ডাকাইবো, বুঝছো? তুই তো দেখিয়া না নি মন্তাজ চাচার এখন দুমুখী হাফ অই গেছে। ও বাদি এক গুতা, ও বাদি এক গুতা। কিতা কইলে? হালার ফুয়া বাটপারর ঘরর বাটপার, তুই লন্ডন নি, আর লন্ডন যাইতে নি তুই, ইয়া মালিক, ইয়া মালিক। মনো করছি অলি মিয়া তার ভাই লন্ডন। হে যাইতো কি বারে, আমার ফুরি গুছা তার গেছে বিয়া দিয়া মন্তাজ আলী একটু সুখী অই যাইবো। অখন দেখা যায় আস্তা বাটপার, এই, তুমরার তো বেটান দেখা যায় বাইরে ফিটফাট আর ভিতরে সদরঘাট, আমার বাট্টা কি বাড়ি আছে, তোরা খাবাইতে হবে। আফজল আইয়ো, ওই, আফজল আইয়ো। না, না, ওই, আমি ওগুলো খাবাই, মুখে তো আধা কান কইলো। অলি ভাই, দেখরায় না, আমার ঘরো তুমি তাইন খাইবায়, আপনারারে কইলাম। ইতা কিছু মানুষ বাক ভঙ্গি দিয়া আছে, বুঝা যায় হে লন্ডনি। বালাই নাই খেয়াল করি দেখবা, ইতার অইলো কি বাইরে ফিটফাট, ভিতরে